ขอกราบไหว้สา บุญญาปารมีธรรม พระเดชพระคุณหลวงพ่อสาธุกิจจานันท์ เจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดพระธาตุเจ้าดอยน้อย พร้อมไปด้วยพระสงฆ์องค์เณรทุกรูปทุกองค์ ด้วยความเคารพอย่างสูงสุดยิ่งครับผม สวัสดีเจเจ และกับป้อน้อยหนุ่มผาจ้อ คนรูปหล่อตวยเน่อ ครับ ผมขอกราบไหว้สาครูบารับวันปี๋ใหม่เหมือนกั๋นนะครับ สวัสดีเน่อ กราบไหว้สาตุ๊ลุงนวลคนรูปหล่อ วัดสันเหมียง อำเภอเวียงหนองล่องเหมือนกั๋นนะครับผม ตุ๊ลุงนวลครับ สวัสดีเน่อ สวัสดีปี๋ใหม่ตุ๊ลุงนวลคนรูปหล่อนะครับ เออ เออ สวัสดี ครับ ขอนิมนต์ครูบารักปานโยนันท์โล่น ทำได้เลยครับ นิมนต์ครับผม ขอความผาสุกความเจริญในธรรม จงบังเกิดแก่คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายการสารธรรมยามค่ำ วันนี้อาตมาภาพก็มาแตนพระเดชพระคุณหลวงพ่อชัยวัฒน์ นาคเสโน เออ บ่ใจ้ พระเดชพระคุณหลวงพ่อท่านพระครูปริยัติชัยวัฒน์ วัดสันบะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย แต่มันก็จะสวนทางกั๋นนะ เพราะว่าพระเดชพระคุณหลวงพ่ออาจจะออกตางสายเจียงฮาย แต่ว่าโปรแกรมมันมาบ่เถิง เออ มันมาบ่เถิง โปรแกรมมันมาบ่เถิง ก็เลยเป๋นหน้าตี้ของเกล้ากระผมอาตมาภาพ เปิ้นบ่ได้ลงโปรแกรมอันใหม่เตี้ย ก็เลยมาแตนพระเดชพระคุณหลวงพ่อท่านพระครูปริยัติชัยวัฒน์ หรือว่าหลวงพ่อมหาบุญเรืองเนาะ วันนี้นะ แต่ว่าบอกว่าตังเปิ้นอาจจะออก ตังเปิ้นออกก็ฟังเปิ้นเอาเนาะ รายการนี้ก็จะมาปะกั๋นตางสถานีวิทยุแม่ขจารโมเดิร์นเรดิโอ 94.50 เมกะเฮิรตซ์ บ้านสันบะนะ ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย โดยก๋านอำนวยก๋านถวายเวลาของป้อน้อยสุวรรณ แม่อนง พรหมมินทร์ สถานีวิทยุห้วยตองซักเรดิโอ 98.75 เมกะเฮิรตซ์ ตั้งอยู่วัดห้วยตองซัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ โดยเมตตาธรรมของหลวงพ่อวาปี วรมานิต กับท่านอาจารย์ชวริต ชยวังโส สถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เมตตาธรรมของท่านอาจารย์ท่านพระครูสมุห์ สุวัฒน์ วรกิจโจ สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดบรรพตสถิต โดยเมตตาธรรมของท่านอาจารย์พระมหาสมชาติ ชาตะปัญโญ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี และลำพูนเรดิโอ 99.5 เมกะเฮิรตซ์ บ้านป่าสัก จังหวัดลำพูน อันนี้ก็คือรายจื้อรายนามของสถานีวิทยุต่างๆ ตี้อาตมาได้เอ่ยจื้อเอ่ยนามมา ขออนุโมทนาขอบคุณ ท่านหัวหน้าสถานีทุกสถานี และเจ้าหน้าที่ช่างคอนโทรล ช่างเทคนิคทุกฝ่าย ตี้ได้เอื้ออำนวยออกอากาศ เพื่อรายการนี้คงได้มาปะกับศรัทธาญาติโยม มาปะกั๋นวัน เป๋นวันพฤหัสบดี เป๋นวันผัดตี้ 26 นะ วันนี้เนาะ เป๋นวันผัดตี้ มีนาคม พุทธศักราช 2569 เดือน 7 เหนือ เดือน 5 ใต้ ออกมานี่ 8 ค่ำ ถามว่าเป๋นวันพระวันศีล วันนี้ มันก็เผลอๆ กำเดียวบ่ได้นะ เออ ปาเข้าไปแล้ว ออก 8 ค่ำแล้ว ศรัทธาญาติโยมว่า แล้ววันนี้ก็เป๋นวันตี้ 26 ก็จะเสี้ยงเดือนนำละกะ เหลือ 5 วันจะเสี้ยงเดือน ศรัทธาญาติโยมเหย 5 วันจะเสี้ยงเดือนแล้ว ก็คือวันอังคารนี่แล้ว จะเสี้ยงเดือน เดือนมีนานะ มีนาคมจะเสี้ยงละ ต่อไปก็จะเป๋นเมษายน ก็จะเป๋นเดือนแห่งปี๋ใหม่ละ เดือนแห่งสงกรานต์ เดือนแห่งปี๋ใหม่ ศรัทธาญาติโยมอาจจะได้ยินเสียงเล็ดลอด เสียงเพลงเล็ดลอดตางวิทยุของศรัทธาญาติโยม บ่ใจ้หยัง เปิ้นเครื่อง เปิ้นลองเครื่องเนาะ ไอ้วิเชียรบริการเนาะ เปิ้นเปิดเครื่อง เปิดหยังลองไว้ว่า ติดดีก่อ ใจ๊ได้ก่อ ฮอดวันนั้นจะมีปัญหาก่อ เปิ้นก็มาลองเสียง ก็อาจจะมีเพลงเข้า เล็ดลอดตางวิทยุของศรัทธาญาติโยม ปล่อยเน่อ ปล่อย เพราะว่าเปิ้นนั้น อะหยังก็ เปิ้นก็หื้อลองตางเครื่องเสียงตวยหยังตวย ก็ อันก็เป๋นหน้าตี้ของเปิ้นเนาะ วันนี้อาตมาภาพ ก็ วันนี้เป๋นวันพระวันศีล อย่างตี้ว่าใผไปวัดไปวาพ่อง ใผไปวัดไปวาพ่อง วันนี้ ใผบ่ได้ไป ด้วยความว่าไปยากไปเย็น ก็บ่เป๋นหยัง ยกมือสาธุอยู่ตี้บ้านก็ได้บุญแล้วแม่ ถ้ามันอาตมาได้จัดเมื่อเจ๊าอี้ แควนกะอาตมาจะได้จัดกิจกรรมหื้อเนาะ จัดอย่างเมื่อเจ๊าอี้นะ สมมุติว่าจัดอย่างเมื่อเจ๊านะ จะได้มีกิจกรรมหื้อ จะได้ทำกิจกรรมเกี่ยวกับวันพระวันศีลหื้อ นี่เลยเวลาไปแล้ว นะ อาตมาก็จะลาแล้วเน่อ เพราะว่าเจ้าของรายการหลวงพ่อต้านพระครูปริยัติชัยวัฒน์ เปิ้นมาแล้ว หลวงพ่อว่า ตั๋วกั้นเวลาเมินนะลูก หลวงพ่อมาละ รีบ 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 โอ้โห หลวงพ่อก็โหดแต๊